హలో ఫ్రెండ్స్, వెల్కమ్ టు Craate తెలుగు ఛానల్. మనము ఈరోజు ఏమిటంటే ఐఆర్సీటీసీలో టికెట్ బుక్ చేసుకున్న తర్వాత ఆ టికెట్ని ఎలా క్యాన్సిల్ చేయాలి, ఓకేనా? టికెట్ని ఎలా క్యాన్సిల్ చేయాలి అనే దాని గురించి ఈరోజు నేర్చుకుంటాం. డైరెక్ట్గా నేను ఐఆర్సీటీసీలోకి లాగిన్ అవుతానండి, ఓకేనా? లాగిన్ అయ్యాను. లాగిన్ అయిన తర్వాత ఇక్కడ 4 డాట్స్ ఉన్నాయి కదండి, ఇక్కడ లెఫ్ట్ హ్యాండ్ సైడ్. 4 డాట్స్ ఉంటే దానిపైన మనం క్లిక్ చేయాలి, ఓకేనా? 4 డాట్స్ పైన క్లిక్ చేసిన తర్వాత లాగిన్ అనేది ఇలా వస్తుందండి. ఇక్కడ యూజర్ నేమ్ ఉంటుంది, యూజర్ నేమ్ తర్వాత ఇక్కడ పాస్వర్డ్ తర్వాత ఇక్కడ క్యాప్సా ఎంటర్ చేయాలండి. క్యాప్సా ఎంటర్ చేసిన తర్వాత ఇక్కడ సైన్ ఇన్ చేయాలండి. ఓకేనండి, నేను డీటెయిల్స్ అనేవి ఎంటర్ చేస్తున్నాను అండి. ఇప్పుడు క్యాప్సా అనేది ఎంటర్ చేయాలి కరెక్ట్గా, ఓకేనా? ఎంటర్ చేసి సైన్ ఇన్ అవ్వాలి, ఓకేనా? సైన్ ఇన్ అయిన తర్వాత ఇక్కడ చూడండి, అంటే మై అకౌంట్ ఉంది కదండి. మై అకౌంట్లో ఇక్కడ మై ట్రాన్సాక్షన్స్ ఉంటాయి కదండి. మై ట్రాన్సాక్షన్లో బుక్ టికెట్ హిస్టరీకి వెళ్ళాలండి, ఓకేనా? బుక్ టికెట్ హిస్టరీకి వెళ్ళిన తర్వాత ఇక్కడ మనం చూడాలి ఏ టికెట్ క్యాన్సిల్ చేయాలంటే ఇది చూడండి. ఈ టికెట్ ఉంది చూడండి, కాచిగూడ ఎక్స్ప్రెస్. ఈ టికెట్ అనేది నేను క్యాన్సిల్ చేయాలంటే అదే మొబైల్లో అయితే ఇక్కడ చూడండి కరెంట్ స్టేటస్ అనేది RAC10 ఉంది. అదే మొబైల్ యాప్లో అయితే డైరెక్ట్గా 3 డాట్స్ అనేవి ఉంటాయి, దానిపైన క్లిక్ చేస్తే క్యాన్సిల్ ఏమైనా చేయాలి. ఇక్కడ ల్యాప్టాప్లో కూడా ఇక్కడ చూడండి క్యాన్సిల్ టికెట్, గెట్ పిఎన్ స్టేటస్, SMS, చేంజ్ బోర్డింగ్ పాయింట్, ఆర్డర్ ఫుడ్, ఈ క్యాటరింగ్. మనం క్యాన్సిల్ టికెట్ మీద క్లిక్ చేశానండి. ఇక్కడ చూడండి అడుగుతుంది మీరు క్యాన్సిల్ చేస్తారనుకుని ఓకే అని చెప్పండి, ఓకేనా? ఇక్కడ చూడండి అదేవిధంగా టికెట్ క్యాన్సిల్ చేస్తే కరెక్ట్గా చెక్ చేసుకోండి. ఓకే, బుకింగ్ డేట్ 26 జూలై, మనం జర్నీ ఎప్పుడు చేయాలనుకున్నాము 26th, ఓకేనా? కాచిగూడ ఎక్స్ప్రెస్. ఓన్లీ ఇప్పుడు సపోజ్ ఇక్కడ 3 మెంబర్స్ ఉన్నారనుకోండి, మనం ఎవరో ఇద్దరు క్యాన్సిల్ అంటే వాళ్ళిద్దరివే సెలెక్ట్ చేసి క్యాన్సిల్ చేసుకోవచ్చు. ఇక్కడ నా ఒకటి ఉన్నాను కాబట్టి ఓకే, నాది క్యాన్సిల్ టికెట్, ఓకేనా? మనకి క్యాన్సిలేషన్ రిక్వెస్ట్ ఓకే ఎస్ ఆర్ నో అనేది క్లిక్ చేయాలండి, ఓకేనండి? టికెట్ అనేది క్యాన్సిల్ అయిపోయింది. రేటింగ్ తర్వాత ఇద్దాం. ఇక్కడ చెక్ చేద్దాం స్టేటస్లో. టికెట్ అనేది క్యాన్సిల్ అయిపోయిందండి, ఓకేనా? ఇదండి ఐఆర్సీటీసీలో ఎలా టికెట్ క్యాన్సిల్ చేయాలనే దాని గురించి. మరిన్ని వీడియో కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ గైస్, థ్యాంక్ యూ.